11번. 제목 없음. 얼었던 공기와 땅, 그리고 냇물까지 모두 녹았다. 매해 맞이하던 봄과는 다른 계란 한 판을 맞이하기 전에 마지막 봄. 하지만 내 마음은 이제 겨울 한복판. 일을 마치고 집으로 돌아가면 날 맞이해주는 외로움. 언제부터 자각한 걸까? 즐거울 때는 신경 쓰지 않은, 마치 존재하지 않았던 것처럼 외면한 건지도 모르는. 하지만 고개를 돌려보면 한 번도 떠난 적 없었다는 듯 내 옷자락을 당기는 외로움. 외로우니까, 사람이니까, 갈구하던 사랑. 하지만 해소하기 위한 사랑은 옳은 것일까? 이걸 온전히 사랑이라 말할 수 있을까? 상대방이 내게 주는 만큼 내가 사랑해 줄 수 있을까? 나 같은 것에 시간을 쓰는 것보다 다른 것에 시간을 쓰는 것이, 다른 사람을 찾아보는 것이 그 사람에게 도움이 되지 않을까? 난 사랑을 주고받을 자격은 있긴 한 걸까? 기회조차 없었지만, 말도 안 되는 가정이지만, 누군가 내게 다가와서 사랑을 속삭여도 도망치겠지. 그 사람의 인생을 위해서. 뼈에 사무치기 시작하는 외로움. 혼자 남으면 불안한 마음. 사람 목소리가 듣고 싶어 들어간 방송. 10분, 1시간, 3시간, 하루, 일주일, 한 달, 그렇게 1년. 더해지지도 덜어지지도 않는 외로움. 오늘도 이렇게 하루가 지나간다. 20대의 마지막 봄. 봄 날씨의 따뜻한 만큼이나 곳곳에 넘쳐나는 애정들. 그중 내 것 하나 없는 내 마음은 겨울 한복판. 12번. 꿈. 어디선가 불어오는 봄바람에 나는 잠이 들었다. 문득 꿈속에서 떠오른 병실에서 만났던 한 어린아이. 외국에서 왔는지 말은 서툴렀지만 항상 봄이 오길 바랬던 어린아이. 키도 작고 얼굴도 까맸지만 항상 애완동물만을 생각하던 그 어린아이. 몸이 불편해서 바라는 게 많았지만 항상 여행을 떠나고 싶어 했던 어린아이. 자신을 유콜 부족의 커크라고 소개했던 그 아이. 어디선가 들려오는 올빼미 부려먹는 소리에 나는 잠에서 깼다. 문득 이어폰에서 들려오는 세인님의 사이베리아 하는 소리. 어디선가 불어오는 망겜 스멜에 나는 잠이 들었다. 13번. 마음이 헛헛해져 맥주 캔을 하나 땄다. 시원하게 냉장고에서 나온 맥주를 한 모금 넘기자 속이 조금은 시원해졌다. 술도 잘 못하는 그가 속이 먹먹해지면 가끔 하는 짓이다. 안주는 어제 야구 경기 보면서 먹다 남은 식어 빠진 치킨 조각들이다. 남들은 치킨 모가지가 맛있다는데 이게 뭐가 맛있다는 거지? 라며 그는 한 입 베어 먹다 말고 맥주를 한 모금 더 마셨다. 오늘도 교수놈은 그에게 지랄을 떨었다더라. 미친 새끼.
그 머리도 홀라당 까진 전형적 꼰대 교수가 떠올라 남은 캔 맥주를 다 부어 넣었다. 그저 사는 것이 다 개같았다. 졸업 논문도 교수 새끼도 같은 실험실 동기의 똥멍청함도 그저 다 짜증이 났다. 졸업을 해도 또 머리 혼란 까진 직장 상사를 만나야 하고 또 멍청한 동기놈의 실수 뒤처리나 해야겠지. 술도 못하는 그의 체질에 앞으로도 이렇게 맥주 한 캔, 두 캔 마시다 보면 술고래가 되고 배불뚝이 아재가 되고 머리도 까지고 꼰대가 되고 그렇게 시간 흘러가는 것. 그게 사는 건가? 하고 그는 생각했다. 봄이라 날은 선선했고 한 캔의 맥주에 알딸딸해진 그는 작은 자취방 창문을 열어서 시원한 봄바람을 느끼려 했다. 봄이라 날은 좋았다. 사람들이 입은 옷의 무게는 가벼워졌고 벚꽃 엔딩은 거리에 울려 퍼지고 꽃노름에 다들 난리였다. 봄의 창가에 맞춰 짝짝이 즐겁게 나들이를 나간 사진과 SNS 자랑글들이 한가득하다. 서로 좋아요, 엄지를 척하고 꾹꾹 눌러대지만 그는 그저 그런 짓들이 한심하다. 그런 글을 보고 있는 그 자신도 한심해져 버린다. 그도 한창 해야 할 연애라고는 전역하고 나서 몇 번의 소개팅이 전부. 그 남자만 좋아하기도 했고 그 여자만 좋아하기도 했고 그렇게 한쪽의 손바닥만으로 박수 소리를 낼 수 없었다. 복학 후 굳어버린 돌머리를 굴려가며 겨우 학업을 따라가고 알바를 뛰면서 한두 푼 생활비를 벌다 보니 연애는커녕 연애 세포는 이미 죽어버렸다. 솔직히 그때가 살아가기에도 벅찼고 앞을 생각하니 숨이 막혀왔다. N포 세대가 그였고 포기는 배추를 세는 게 아니게 되어버렸다. 그렇게 그는 이제와 결국 봄이고 나발이고 간에 그냥 다 귀찮아졌다. 어쩌면 그냥 귀찮다고 하는 게 차라리 속이 편했을지도. 못한다고 하는 건 쪽팔리니깐. 이런저런 생각에 다시 술이 당긴다. 맥주 한 캔에 평소에 그라면 오케이 꿀잠이지만 오늘은 잡생각에 술이 깨버렸다. 대충 옷을 걸쳐 입고 편의점으로 다시 한 캔을 사러 간다. 터덜터덜 가는 길마다 봄에 취한 사람들이 쏟아져 나왔다. 봄 저녁은 신선했고 사람들도 신선하다. 그는 먹먹했다. 애써 사람들의 즐거운 모습을 눈에 담기 싫어 애꿎은 핸드폰만 죽어라 쳐다보았다. 아침에 본 웹툰들만 괜스레 다시 본다. 점심도 저녁도 모두 해결해주는 단골 편의점에서 맥주 한 캔을 집어들어 계산한다. 친해져 버린 주인 아주머니는 폐기 상품을 서비스로 넣어주며 그나마 이 자취 골목에서 느낄 수 있는 온정어린 안부 인사도 내 마음에 넣어주신다. 젊은 놈이 혼자만 와서 편의점 도시락만 축낸다며 밥을 해먹으라며 잔소리를 해주신다. 그는 멋쩍은 웃음만 남기고 나온다. 다시 그는 핸드폰 화면만 눈에 담고 자취방으로 온다. 마음이 먹먹해져 다시 맥주캔을 땄다. 술김에 아무렇게나 굴러다니는 A4 용지 하나를 주워들어 글을 끄적여 본다. 글을 쓰는 건 그에겐 참 오랜만이었다. 책상머리에 앉아 있다가 지겨워져 일기장이랄 것도 없이 그냥 낙서같이 끄적거리며 한두 자 써본 적도 있었다만 그는 그게 언제인지도 기억이 안 날 정도로 예전의 일이었다. 탈골할 것도 없이
그냥 거침없이 글을 쓰다가 말아버리는 칙 하고 켜버린 성냥같이 그저 짧게 불을 밝히고마는 감성이 타오르다가 만다. 그렇게 나는 이 글을 쓴다. 못생겼다고 슬퍼하지 마라. 공부하기 좋은 얼굴이다. 오늘도 공부하기 좋은 날씨다. 아니, 얼굴이다. 15번 지지 못한 벚꽃나무. 문득 확인한 단톡방 화면에는 익숙한 꽃나무 사진들과 함께 캐릭터 이모티콘들이 널브러져 있었다. 나른한 정오의 동작으로 둘러본 그곳엔 무슨 꽃이냐고 묻는 말과 함께 울망졸망 꽃을 틔운 봄나무들이 그 자태를 뽐내고 있었다. 어디 봄나들이라도 갔던 걸까? 계속해서 보내져 오는 여러 꽃모습의 사진 속 봄의 계절에 잊히면 섭섭한 벚꽃도 그 한자리를 장식하고 있었다. 아직 덜 여물어 푸른 봉우리를 틔우고 있는 것부터 따스한 기운을 일찍이 받고 이미 파릇한 잎사귀들로 변해버린 것까지 나도 모르는 사이 어느새 봄은 이리도 가까이 다가와 있었나 보다. 은근슬쩍 자랑하듯 그리고 부러운 듯 오가는 봄철 나들이에 대한 대화는 대화방 끝에 띄워진 숫자를 시나브로 늘려가며 계속해서 이어져 나갔다. 작년엔 꽃을 보러 갔었던가? 재작년엔 어쨌을까? 뒤로 가기 버튼을 계속해서 누르며 모르는 척 지나가게 두려던 생각은 이내 비춰진 홈 화면에서 걸음을 돌리고선 내게로 다시 돌아왔다. 그래, 벚꽃. 너와 같이 본 벚꽃의 모습은 아직도 내 핸드폰 속에서 봄을 나타내고 있다. 바람결에 날아든 벚꽃잎이 알알이 박힌 너의 생머리와 배시시 웃는 입가에 반사되는 햇빛. 사진 저 멀리서 뛰어온 꼬마아이가 내게 쏟은 슬러시의 오렌지 향은 해가 지난 지금도 비강을 간지리듯 선명한 감각으로 다가온다. 너는 모르겠지만, 너는 기억할지 모르지만 그 당시 내 눈동자에 비춰진 너의 모습은 정말로 아름다웠다. 아이의 슬러시가 만들어낸 얼떨결의 첫 경험. 항상 품에 지니고 다니는 하얀 지팡이를 내게 휘두르며 부끄러워하던 너의 모습은 어떠한 생물보다도 사랑스러웠다. 사랑했다. 아니, 사랑한다. 설령 내가 이제 내 숱한 전화를 받을 수 없어도 왜 이렇게 늦었냐며 울먹이듯 구박할 수 없어도 더 이상 나를 기억할 수 없다 하더라도 나는 너를 사랑하고 있다. 하지만 철새처럼 돌아오는 너의 모습들은 왼손 약지에 남아 봄철이 되어서도 철부지의 차가운 감촉으로 창자를 끊는 것 같이 너무나도 서글프다. 내가 너의 눈이 되고 추억이 되고 평생을 곁에서 걸어줄게. 세 달여간 주머니에서만 숨어있던 은색 반지를 내민 그날. 분위기 없이 호프집 맥주와 마카로니 뻥튀기를 앞에 두고 비루하게 고백하는 내게 더듬더듬 내 뺨을 어루만지며 눈물을 머금곤 미소 짓던 너의 얼굴은 지금도 자국으로 남아 잊으려야 잊을 수가 없다. 사랑한다. 사랑한다는 말 한마디로 사랑을 표현하기 힘들다는 말을 너를 떠나보내고서야 뒤늦게 깨달았다. 좀 더 멋진 말을 해주고 싶었다. 좀 더 멋진 장소로 데려가 여자아이들이 꿈꾸는 왕자와 공주의 모습으로 다시금 프러포즈하고 싶었다. 너와 날 속 빼닮은 아이들을 낳고
너와 거닐은 벚꽃길에 다시 들러 함께 싼 김밥을 싸들고 소풍을 가고 싶었다. 그 아이들이 자라 어른이 되어 우리가 걸었던 길을 따라 우리 곁을 떠날 때까지. 나는 너와 벚꽃잎 휘날리는 그 장면을 손잡고 바라보며 어느 서정 영화의 엔딩 장면에서 조용히 울리는 풍경 소리와 같이 맞이하고 싶었다. 웃는 내 뺨에 떨어져 흐르는 눈물이 부디 너의 것이 아니기를. 너의 슬픈 모습으로 만들려는 내 것 또한 아니기를. 흐려져만 가는 시야와 그 습기를 머금은 스마트폰의 촉감이 너와의 추억을 비집어들음에 비현실이란 공간에서 진통제를 찾아들여 발버둥친다. 표시 시간이 경과되어 검게 암전되는 화면. 다시 너의 모습을 찾기엔 지금의 나로선 잠금 화면을 밀어낼 용기조차 없다. 그저 멍하니 떠나보내는 공간 속 그날처럼 저 멀리 지나가는 구급차 사이렌 소리만이 희미하게 들려올 뿐이었다. 세일라이브 질차대요. 추천해요. 구독해요.